వేట అయితే చాలా హుషారుగా ఉందండి. పీతలే కాదు చేపలు కూడా మాకు దొరికాయి ఈరోజు. అదే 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 చేతను పట్టిరా. అదే అదే కింద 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 కిందకి జారిపోయింది. దాని కాలు అలా పైకి తెచ్చి వచ్చి కత్తి మళ్ళీ కోసం పోద్ది నీకు. ఇలా పైకి తెచ్చి ఇలా ఉంది కదా. అది ఎంతకట్టి పట్టింది. చిన్నవి కూడా చిన్నవి కూడా వేసేవా కూర్చున్నా టైం వేస్ట్ కదా. కట్ట పొడిచి పొడిచి అదే అంతే. అయిపోయింది బా. అటు బదులు పట్టు బాయ్. పోయిందా? ఇది ఇటు చూపించు, ఇటు చూపించు, మన సబ్స్క్రైబర్స్కి చూపించు. చూస్తున్నారు కదండి, నైట్ వేట అనేది ఇలా ఉంటుంది అనమాట. చూడండి పీతలు బాగా దొరుకుతున్నాయి ఈరోజు అయితే. నైట్ వేట చాలా హుషారుగా అయితే ఉంటుందండి, కానీ కొంచెం కష్టపడాలన్నమాట. నిద్ర మానుకొని ఇలా మేమైతే వేటకు అయితే వచ్చాము. ఇదిగోండి ఇక్కడ ఇంకొక పీత అయితే మాకు దొరికిందా? ఇదిగోండి ఫ్రెండ్స్, చూస్తున్నారు కదండి. ఇస్తావా? ఇదిగోండి చూస్తున్నారు కదండి, చాలా బాగా అయితే దొరుకుతున్నాయి. దొరికిందా? చూస్తున్నారు కదండి, ఇప్పుడు ఒకటి దొరికింది. ఇదిగోండి మా బామర్ది అయితే పట్టాడు. చూడండి, లైట్ కొట్టు బావ ఒకసారి. చూస్తున్నారు కదండి, మొత్తం ఎన్ని బావ? 4 దొరికాయండి ఒకేసారి. చూస్తున్నారు కదా, చాలా హ్యాపీగా ఉంది. ఇది పెద్దదిలా ఉంది కదా. ఇది పెద్దది. చూడండి బుక్క దగ్గర దొరికిందా? చూపించు బాగా లైట్. చాలా పెద్దదండి, పెద్ద పీత అయితే మాకు దొరికింది. చూస్తున్నారు కదా. రావట్లేదు, సూది లేవు బాగా. చేప కూడా దొరికిందండి ఇప్పుడు. ఇదిగోండి ఒకటైతే దొరికింది, ఇంకొకటి ఇదండి. ఇదండి మాకు తెలియక అనమాట. పిల్లలు చూడండి ఎలా వస్తుందో. చూస్తున్నారు కదా. ఇదిగోండి చేప కూడా పడింది. ఒకే దెబ్బకి 2 పిట్టలు అంటే ఇదేనమాట. చూడండి, ఇంకేది పిల్లలతో ఉందన్నమాట. పిల్లల్ని వదిలేస్తున్నా. చాలా పెద్దదండి, చాలా పెద్దది అయితే ఉంది. నరికేసాను అది బొక్క దగ్గర. వీడియోలో ఎంచుకోవాలి. పిల్లలు ఇదిగోండి చూడండి, మొత్తం పిల్లలే అన్నమాట. చూడండి ఏంటి బా అరుపులు? అది పచ్చ కప్ప. వెళ్ళిపోతుంది అలా ఉండండి. కొమ్మ విరిసేవా. ఇదిగోండి ఇంకోటి అయితే దొరికింది. గట్టిగా పట్టు. చేప ఇదిగోండి అయిపోయింది. పైకి అయిపోయినది. వెళ్ళు అవ్వలేదు, అది అటు వెళ్ళిపోయింది.
మిస్ అయిందండి, ఫిష్ అయితే మిస్ అయింది. ఇక్కడ వచ్చింది ఉందా? ఇక్కడ దూరింది కొంచెం కొంచెం పెట్టి చేయి పెట్టు. ఇక్కడ దూరింది అంటే తినలేదు అంటే నీట్గా పట్టు అక్కడ దొరికిందా? కింద మునిగిపోయింది బా. ఏంటి బాగా లేదు చావలేదు. చూపించు బయట. ఇదిగోండి చేప కూడా ఒక దొరికింది, చూస్తున్నారు కదా, చాలా ఫ్రెష్గా దొరుకుతుంది అనమాట. ఇదంతా ఊబండి, ఇది అంతా కూడా పొలాల గొట్టల దగ్గరికి కింద ఒక గడ్డ ఉందన్నమాట. ఇదంతా నీటి వాగు అనమాట అండి. ఇదిగోండి ఇక్కడ ఒక పీత కూడా మాకు దొరికింది, చాలా చిన్నదండి. వదిలేసావా? కత్తితో నరికేస్తాను. కట్టుకున్నాను చెప్పా ఎదరా బా. ఉందా ఎవరు దెక్కండి నీటిలో దెక్కండి ఉన్నా ఇంకా నీటిలో అండి. చేప చూసారు కదా బా. అల్లేదా అట్రా ఎదరా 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 పెద్దది ఏదైతే అది నరుకురా. ఓ అద్దెంగిరా. వేసి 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 అయిపోయింది. ఇదైందా లేదా? ఉండు ఉండు నేను నీటిలో నువ్వు దెక్కుంటారు. ఇదేదిరా ఇప్పుడు బాగా అక్కడే ముట్ట ఉంది బావ. ఇక్కడ అవ్వలేదు బా, ఉండు పడుతున్నావు. ఇది అవ్వలేదురా బావ. ఇదే ముట్ట కూడా ఇక్కడిదే కర్ర ఎలాగైతే ఉందో అలాగే తొడుగు. చాలా పెద్ద పీత కూడా ఉందండి ఇక్కడ. ఉందా? చేప దొరికిందా? అడుగునా చూడు, అడుగునా తీస్తున్నాను. ఉందా తగిలిందా? పడవడం అయితే పొడిచావు కదా బాగుంది. ఇది బాగుంటుంది, చూపించు. బాగుంటుంది. ఇదిగోండి పీత కూడా చాలా పెద్ద దొరికింది. లేదా దొరకలేదా? దొరికిందా? ఏ బొక్క లేదు. అందుకని నరికేద్దాం రా. అది చిన్నది అక్కడ ఒక పీత అరౌండ్ చంపేరు చంపేరు తీయదు, తీసే కరదలు మరి. పట్టు బాగుంది. ఇదా రా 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 బాగా వెళ్ళిపోతుంది. ఇది లైట్ కింద కొట్టు. లేదురా ఈ లోపల ఉంది. అదిగో దొరికిందా? పైకి లేపు. అనుకోవాలి. చూడండి చాలా పెద్దదన్నమాట దొరికింది. పీతలో వచ్చేయండి. ఇదిగోండి పీతల్ని ఇలా పడతామన్నమాట. కానీ బాగా కుట్టాబా. మొత్తం కూడా దిగిపోద్ది కానీ అంటే ఊగు కదా చేప. ఇదిగోండి ఇక్కడైతే ఉంది. బాగుంటుంది వేగంగా వేగంగా పెద్దదే. సరైన మట్ట సరైనడు. ఇది రా నీ కత్తే కరెక్ట్ ఇక్కడ. దెబ్బ ఇదేనా? 2 ముక్కలు చేయకు. అయిపోయింది కొట్టుకుంటుంది. అది అయిపోయింది అయిపోయింది. బట్టే బట్టే ఇది ఉంది నా చేయి పీత. పెరువా ఓకే లేదు. గట్టి నరికేసి చూపించటం దొరికిందంటే గట్టి కొడితే ముక్కలు అయిపోతుంది. చూపించటం ఇది దొరుకు తగలలేదు బాగా గట్టి నరుకు పర్లేదు. ఇదిగోండి చేప కూడా మాకు దొరికింది. చూపించు చేప. చూస్తున్నారు కదా ఇలా ఉంటుంది అన్నమాట వేట పొలాల గొట్టల దగ్గర. పెద్దనదా చిన్నదిరా. ఇదిగోండి ఇది ఒకటి చేప అయితే కనిపించింది. చూడు జాగ్రత్త. అయిందా? అయింది. చూపించు.
మన సబ్స్క్రైబర్స్కి చూపించు. చాలా రోజులకండి మరలా ఫిషింగ్ కంటెంట్ అనమాట వస్తుంది. అందరూ హ్యాపీగా ఎంజాయ్ చేయండి. చూడండి నైట్ టైం వేట అంటే మామూలుగా ఉండదన్నమాట. చూడండి మా వాళ్ళు అయితే లైట్లతో ఇంకా గాలించేస్తున్నారు చేపల కోసం. అయితే చూస్తున్నారు కదా. అయింది. ఇదిగోండి ఫ్రెండ్స్ 2 చేపలండి. పెద్దవి, చాలా పెద్దది అనమాట. భయపడుతున్నట్టుంది. దొరికిందా? చూడు బాగా పట్టుకో. పట్టవా? పట్టాడు. చూడు ఇది పెద్దదే బాగా. బాగా పట్టదు. ముక్క అయిపోతే అయిపోయింది. అయిందా? అదా బొక్కలు ఉందా? చాలు రేపు పెద్దదే. దొరకలేదా? కన్నా అక్కడ నరకు బా. కరెక్ట్ అది కనిపించట్లేదు. అయిందా? పెద్దవా అంటున్నాడు. చూపించబోతుంది. ఇక్కడ నేను పట్టిన దగ్గర అదేనా? బాగా పెద్దది అదే. అట్లా లైట్ కొట్టు ఒకసారి. బాగా మరి పెద్దదే. ఏయ్ అయింది. గట్టి నరకు అయింది కదా. అయిపోయింది. ఏది ఏది చూపించు. ముక్కలు అయిపోయింది. ఎక్కడ బాకడేనా? చూడండి ఫ్రెండ్స్, చాలా పెద్ద చేప అండి దొరికింది. చూడండి ఫ్రెండ్స్, చేప అయితే మరొకటి దొరికింది. ఇదిగోండి బాగా ముట్ట. నీకు స్తోత్రము తండ్రి. అయిపోయిందా? వెరీ నైస్ షాట్. చూస్తున్నారు కదండి. పక్కనే అండి దెయ్యాలు కూడా అరుస్తున్నాయి. పాట అయితే అతి మధురంగా పాడేస్తుంది. చెవి ముందుకు వచ్చి అరుస్తుందండి. చూడండి మొత్తం చీకట్లేదు. అంతా కూడా శ్మశానం దాటించి మేము ఒక 2 కిలోమీటర్లు అయితే రావడం జరిగింది. రాలున్నాయి. కర్ర కర్ర ఎక్కడ బా? ఇది కవర్కి కవర్ ఎక్కడ ఉంది చెప్పు. లేదు అది దొరికిపోతలేదు. ఎటు వెళ్తలేదు. అది పట్టకుండా రాను. చాలుగా. ఇటు నుంచి తొలగి, ఇటు నుంచి ఒక చెయ్యి, అటు నుంచి బయట నుంచి బావా. దొరకదు. పట్టుకునే దాకా రాకు. మిస్ కదా, మిస్ కదా. అది లోపల బుక్ ఉంది కాబట్టి అలా వెళ్ళింది. అది అయిపోయింది. దా చూడండి ఫ్రెండ్స్, చూడండి ఇదిగోండి ఒక పీత అయితే దొరికింది. అంతేకాదు 2 చేపలు కూడా దొరికాయి. చూడండి ఇదిగోండి, చాలా బాగా దొరుకుతున్నాయండి మొత్తం. కానీ ఓపికతో వేట అయితే చేయాలండి. చూడండి ఇదిగోండి ఫ్రెండ్స్, సరైన పీత అండి. చూస్తున్నారు కదా. చూడండి అదిరిపోయింది అనమాట. కాలు చూడండి, చూడండి ఒకసారి కాళ్ళు. చాలా పెద్ద పీత అండి. ఆ కాళ్ళు అనేవి భలే టేస్ట్గా ఉంటాయి. ఇదా బా.
అయిపోయింది బాగా అదే బా కొడుకు దించి అలా తీసి బాగా అది బా ముక్కలు అయిపోయింది బాగా తీసి బా తీసి చూడండి ఫ్రెండ్స్, చాలా పెద్ద పీత అది మళ్ళీ దొరికింది. చాలా పెద్దదే బా, మా బామ్మది ఇప్పుడు పట్టాడు చూడండి పీతలు. పీటుకు ఇది మాత్రం వదలద్దు. లోపల ఏముండదు మొత్తం. ఇప్పుడు ఫస్ట్ అక్కడ చేయి పెట్టు, బురకలు చేయి ఇక్కడ చేయి పెట్టు, 2 చేతులు పెట్టు. చాలా పెద్దది, చాలా పెద్దది, సవడ్లాగా ఉన్నది, పర్మనెంట్ అయిపోయింది అది. దాన్ని మాత్రం వదలదు, అలా పై రాయితీ దొరికేస్తుంది. ఇది ఎక్కడికి వెళ్ళదు, అది అలా రాయదంటే అలాగని కిందకి అది వెళ్ళదు కదా, లోపల సొరంగమే. చూపించేది లైట్ తీసుకో. చూస్తాం కల్లారు చాలా పెద్ద. అదేనా దొరికిందా? దొరికినంత వరకు అవ్వద్దు, సరైనది అదే. అది కింద వెళ్ళదు కదా, వెళ్ళలేదు. మనం పట్టుకు వాటికన్నా రాజులాడుతుంది కాదురా, కర్ర లోపలే పడేయాలి, బయటకు వస్తే పట్టలేదు. చెయ్యి కమిరిందంత అయిపోతుందా. పెద్దనా ఇదేమో ఇది తీసినా బాగా తీసిపో చూసి దొరుకుతుంది చూడు. దొరికిందా? తగ్గద్దాం బాబు, వదలదు దీన్ని. పెద్దనరా చెయ్యి సరైన చెప్తానండి. ఆ మట్టి అటు అడ్డేసే బా, వాటర్ రాకుండా. ఇప్పుడు చూపించు మన సబ్స్క్రైబర్స్ చూపించు. ఇదిగోండి, బాగా వదిలేస్తావా, అలా పట్టుకో, బాగా వదిలిస్తావా, జంప్ చేస్తుంది. అది చూడండి, చాలా పెద్దదన్నమాట. ఈరోజు దొరికిన వాటికెల్లా ఇదేనండి పెద్దదే. పెద్దదేనా? ఏడు బాబు మట్టేనా? లైట్ పట్టుకుందరు ఒగ్గొద్దురా బాబా, ఒగ్గొద్దురా. ఇదే ఈ సొరంగంలో దొరికింది. ఇక్కడ కష్టం బా, పట్టడం కష్టం కనుక కర్ర అదే అమ్మలో అమిరిందా? దొరికిందా? నరికినాడు కరెక్ట్గా ఉన్నారు కూడా. అది ఇక్కడ ఉంటుంది, చేపెడతా అలాగా, అలా చేపెట్టా అలాగని దెబ్బ తిన్నది కాబట్టి అది తెల్లదల చేతి చెప్తాను, చేతి తగులుకుంటుంది. అదే బయట పెట్టాడుతుంది. అదే వచ్చిందా? బయటకు వచ్చింటే చూడు బా, అటు వెళ్ళలేదు బా, గురుగా వలసింది ఇట్లేదు. రాయలు అట్లా అరకు కావలేదు. చెయ్యని పెట్టు, పెద్ద ఉన్నారు, పెద్ద ఉన్నాయి. ఇదైతే వేసేస్తాను. దొరికింది ఇదే. కుట్టు దెబ్బ తిన్నది. దెబ్బ తిన్నది బాగా, గాయం అయిపోలేదు, వెళ్ళట్లేదు. ఇక్కడ ఎక్కడ వెళ్ళలేదు బా, ఇక్కడ ఆగింది. ఎక్కడ ఆగింది? ఇక్కడ ఆగా కలుపులు ఉండరా, బురదలు చేయకు. దానికి
బా మంచిగా కొంచెం అదే బయటకు వస్తుంది లేరా. అదే కాదు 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 బయట రా నువ్వు లొత్తలాగుండు ఉండన్నది అక్కడ మొత్తం ఇక్కడ కానీ చాలేదు బాబా అయిపోయినది ఇది ఎక్కడ ఉంది ఇప్పుడు బాగా మిస్ అయికురా లేదు బాగా మిస్ అవ్వాలి ఇంకా అరగంట అటు ఎక్కడ ఉంది అరే ఇప్పుడు అదే ఇప్పుడు మిస్ అయిపోయింది. వద్దు నరకండి అయిపోయిందా అయిపోయి ఉంటుంది బా. ఇప్పుడు అమ్మ అయిపోయిందిరా అయిపోయింది కానీ ఇచ్చేస్తాను నేను చెయ్యికి దొరికిందిరా కానీ దొబ్బించుకున్నాను వదిలేసాను ఆడన్ని సరే. ఇదిగోండి ఫ్రెండ్స్, మాకు దొరికినటువంటి పీతలను చూపిస్తున్నాం చూడండి. నైట్ టైం వేట అయితే చాలా హుషారుగా ఉందండి. పీతలే కాదు చేపలు కూడా మాకు దొరికాయి ఈరోజు. చూడండి మావాడైతే పట్టుకున్నాడు. అన్నీ కూడా బ్రతికే ఉన్నాయన్నమాట. చాలా ఫ్రెష్గా ఉన్నాయి. అంతేకాదు ఈ పీతలతో పాటు ఇదిగోండి మాకు దొరికిన చేపలు కూడా మీకు చూపిస్తాను. చూస్తున్నారు కదండి, చాలా ఫ్రెష్గా ఉన్నాయి. మరలా ఇలాంటి ఫిషింగ్ కంటెంట్ చేస్తాం అనుకోలేదండి. చూసారు కదా నైట్ మొత్తం మేము పొలాల గట్టులో ఎలా వేట చేసాం చూసారు కదా. వేట అయినంతసేపు కూడా చాలా హ్యాపీగా ఉందండి. మ్యాక్సిమం ఒక 5 కేజీలు అయితే ఉంటాయి, 5కి దాటుతాయి. ఎందుకంటే చేపలు పీతలు ఇవన్నీ దొరికాయి కాబట్టి మ్యాక్సిమం ఎలా చూసుకున్నా సరే ఒక 6 కేజీస్ అయితే ఉంటాయండి. మీ ఏరియాలో కూడా ఇలా మీకు దొరుకుంటే తప్పకుండా కామెంట్ తెలియజేయండి కామెంట్లో. మరి ఇప్పటివరకు చూశారు కదండి. ఈ వీడియో మీకు నచ్చి ఉంటే తప్పకుండా ఒక లైక్ అయితే చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా లోకల్ బాయ్ జగదీష్ అనే యూట్యూబ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఎందుకంటే మీరు సబ్స్క్రైబ్ చేయడం ద్వారా ఇలాంటి మంచి మంచి వీడియోలు ఇంకా రాబోయే రోజుల్లో వస్తాయి. కాబట్టి తప్పకుండా మమ్మల్ని మీరు సపోర్ట్ చేయాలని మనస్ఫూర్తిగా కోరుకుంటూ అందరికీ కూడా జై హింద్.